내 배를 찍고 있잖아, 저번에. 싫어? 거부라니. 아, 더럽게 뭐해? 침 바르냐? 아니, 눈곱 떼준 거야. 방금 침 발랐잖아, 근데 손에. 안 내렸어, 친구야. 뭐야, 이거. 너왜 안 좋아해? 구직 사이트에서 너무 쳤다 하는데. 그게 뭐가 좋아요? 그거 하면 손님들 모여가지고 피곤만 하지. 야, 너 그 우수한 입에서 그거 나온 소리야 그게? 그 엊그제 너 일본 늦었잖아. 그것 때문에 그런 거야. 아니 그거는 밖에 손님이 길물어. 진짜 좁다 좁아. 그러니까 내 친구들이 속 좁다고 쫑장님이라고 부르죠. 쫑장님. 내가 좁은 게 아니라 아무한테나 안 넓은 거 아는 사람들은 다 알아. 강하는 그 많이 멀면 이게 안에 다 가득 차 있는 거 내가 장난 아니지. 점장님은 편의점 왜 해요? 어? 아니 다른 편의점들은 대부분 나이 많은 아저씨가 점장이잖아요. 점장님처럼 젊은 점장님 본 적 없는 것 같아서. 그 점장님의 편의점은 대신에 그 아마한테 얘기하시면 비밀이니까. 내가 편의점 본사 직원이었던 건 알고 있었고 이렇게 열심히 회사 생활을 하고 있었는데 너는 회사를 그만 두고 편의점을 차려버려 이렇게 심해 계시면 내가 다는 거라고. 그래서 이게 세상에 이런 일이 천의 특집에 나올 뻔했는데 아 진짜 너무 재밌어. 내가 진짜 이건 알고 있는 싫어? 안 해먹었어? 아니 자신감이 너무 근거가 없는 거 아니에요? 야 됐어 내가 너 그냥 아니 이게 축하가 이게 다야. 무슨 이게 끝이야? 야, 뭐 그럼 내가 너한테 더 이상 뭘 더 해주냐? 이만큼 했으면 됐지. 응? 간단했어. 아유, 뭐 어떤 거? 뭐 이런 거? 이런 거?